와, 석화 너무 예뻐. 이거 있으니까 진짜 분위기 산다. 아까 갑자기 크리스마스 분위기인데? 가요? 오, 좋아요. 겨울에 뭐 남편이 있으면 감사해요. 오, 진짜 예쁘다. 일단 먹어, 또 먹어. 그러니까. 자, 가리비는 각자 이래 벌려가지고 먹으면 돼요. 너무 맛있겠다. 가리비가 영상에 너무 예쁘게 나와. 오, 어떡해. 그쵸? 아니, 우유빛깔. 우유빛깔. 아우, 잠깐. 와우. 우유빛깔 유선이 하면서 생각 같은 거. 진짜 우유빛깔이다.